ఇదొచ్చేసరికి 'డిమాండ్ పవన్' గురించి. సో, 'డిమాండ్ పవన్‌ని' ఎవరైతే టాప్ 5లో చూడాలనుకుంటున్నారో కింద కామెంట్ చేయండి. అండ్ ఈరోజు నేను మా ఫ్రెండ్‌తో మాట్లాడిన ఒక ఫ్రెండ్‌తో 'బిగ్ బాస్' బాగా చూస్తాడు. లైవ్ మొత్తం అన్నీ చూస్తాడు. సో, మనోడు ఏం చెప్పాడంటే మామూలుగా ఒపీనియన్ షేర్ చేస్తాం కదా! టాపిక్ ఒక 5 నిమిషాలు తీస్తే అలా గంట, 2 గంటలు అలా మాట్లాడుతూనే ఉన్నాం 'బిగ్ బాస్' గురించి. సో, ఏంటంటే 'డిమాండ్ పవన్' ఎలాగైనా గెలవాలి. 'డిమాండ్ పవన్‌కి ఓట్స్ వేయించాలని చెప్పి తాను అసలు నేనెప్పుడు చూడలేదు ఇలాగ. ఒకరు మన ఫోన్ తీసుకొని ఓట్లు వేయించడం. అలాంటిది వాళ్ళ ఫ్రెండ్ డైలీ ఎవరికి కనపడితే ఫోన్ అడిగి ఓట్లయితే వేస్తుండంట. 10 మిస్డ్ కాల్ 'డిమాండ్ పవన్‌కి ఇచ్చి అలాగా. సో, ఈరోజు నామినేషన్స్ కూడా లేవు. నాకేం చెప్తున్నాడంటే ఫోన్ చేసి హాట్‌స్టార్‌లోకి వెళ్ళి 'డిమాండ్ పవన్‌కి 10 ఓట్లు ఎయి' అని చెప్తున్నాడు. మరి ఈరోజు ఆదివారం ఇంకా నామినేషన్స్ రేపు వస్తాయంటే నేను తెగ నవ్వుకున్నాననమాట. ఈ 'డిమాండ్ పవన్' అయితే గేమ్స్ జై అని లేసింది ఈ వీక్. అండ్ రితుతో కొంచెం పక్కకి ట్రాక్ తప్పితే విన్నర్ అయ్యే ఛాన్సెస్ కూడా గట్టిగా ఉన్నాయి. ఎందుకంటే ఈ సీజన్ మనకి ఇతనే విన్నర్ అవుతాడు అన్నది అయితే ఎక్కడా లేదు. సో, ఎప్పుడైనా ఏదైనా మారచ్చు. 'బిగ్ బాస్' చేతిలో ఉంది.